臺灣無麼个自家个能源，定著愛做好省能源減碳。毋過，蓋多人可能會感覺講，這講起來蓋簡單，無恁好做到。帶大家來認識一個省電專家邱繼哲。佢讀研究所該下，就係研究屋个熱力學，也就係屋个冷熱个情形。這其實就決定了𠊎等會用到幾多个能源，也會影響到𠊎等生活當中排放个二氧化碳量。8年前，佢用自家樓頂還較會西曬个屋仔來做實驗，用綠建築个方式，同屋仔做好个隔熱保溫，省得到七成个電量。邱繼哲也蓋大方个同大家分享佢个成果，佢開課教大家自家來改造屋下，還去做人屋下、工廠、辦公室个健康檢查顧問，愛推廣簡單、省錢又省能源个低碳生活。逐日目珠擘啊開，大家定著會開電火，用各種个電器用品這兜蓋利便，到位暗晡時頭，都市肚項光哇哇个，還過係有電正會有个好風景。尤其到位熱天，溫度恁高，大家無開冷氣堵毋著，係臺灣用電最多个時期。毋過你知無，冷氣有80%係用在同屋个降溫。 臺灣所有的鋼筋混凝土房子都沒有隔熱，沒有隔熱，也就是沒有保溫。那夏天有可能曬了之後牆壁很熱，那你室內冷氣就要開很強，其實是很浪費能源的。 愛毋浪費能源，又愛仰仔正會保持屋个溫度，還過無愛分佢恁熱，生活在裡肚个人會試著舒適呢？綠設計協會理事長邱繼哲做著綠建築理論，8年前佢在臺中買了一棧樓棟頂个屋仔，又較會西曬。買个時節熱天落背33度，屋肚高到39度，高到講毋得。一般人正會想著買一等強个冷氣來吹涼。邱繼哲煞係發揮佢个專長，自家動手改造，同屋仔做出4公分恁賁个隔熱層。 然後我們利用臺灣現在的常用的這個松木壁板，好，其實就是在這裡面加了一層隔熱材。那我除了用這個泡沫玻璃之外，我還有用這種玻璃球，所以其實這些東西都可以阻擋那個太陽的輻射熱能轉換成熱流，然後進入室內。 隔熱層以外，邱繼哲還用雙層个窗仔門分冷熱對流，還過用百葉窗簾來調節，恁呢屋个肚項个溫度會還過遽降低。 我夏天的時候，外面窗戶打開來，我百葉就放下來，一樣放下來。可是我吹冷氣的時候怎麼辦？我裡面窗戶關起來。哦，原來我新的室內外界線是移轉到後面這一堂窗，結果呢，太陽會透窗，透過玻璃，結果它是被前面這個不透光的，因為是鋁片，所以它就完全不透光。完全不透光的話，所有的熱能都會被擋在這裡，所以這邊就會有旺盛的熱對流。那有熱對流的話，熱空氣就會上升。那上升就是，上升之後它會往外飄。那比較低的，窗戶外面比較低的這個入口，這邊就會再進來比較冷一點的空氣。 屋頂乜定著愛做到隔熱，各種工法在邱繼哲屋下就看得著。 這就是一個示範工法，你可以鋪隔熱磚，你可以種植物，那你也可以用木棧板來隔熱，通通都可以。邱繼哲頭尾使了六七十萬來改善屋下，電量同先前个屋主來比，省了70%。改屋个錢都對冷氣个電量錢肚項賺過來了。 它的電費，那時候電費還比較便宜哦，它的電費大概2個月可以到1萬多塊。那我們自從我們這些改一改之後，我們夏天的電費從來沒有超過3100塊。可是我們一直吹冷氣，可是呢，那個冷氣只負擔降溫人體，而沒有去吹涼牆壁，這樣子冷氣就很有效率，很省電。 省電專家邱繼哲毋單止自家屋下做到省電，還推動社區大樓个綠建築認證，去做省能源改造个工程，恁呢歸个社區乜省了七成个電量。 我們社區公共電費的支出，本來每一戶要攤要2個月要1000塊左右，後來都在300塊左右，可以省七成的電費。5年下來，就幫社區的整體的公共的電費省了大概200多萬。當你壓的時候，通常你壓對了之後，就撥開來，銅線上面再一次講，不要有刻痕，都一樣，只是我們這個比較簡單。 佢還毋單淨同自家个屋下打造做綠色生活个屋下，佢還蓋肯同人分享佢个經驗，還開課專門教大家仰仔來改造自家个屋下。這日佢去教人一日基礎个電工班。 希望說在一天之內，然後教他基本的家裡的用電的知識、用電的安全，然後最後有一些動手做的技巧可以教給他們。 有些時候，師傅很難叫，然後我也常被水電師傅翻過好幾次格子，很多次，大概三五次以上，對，所以我就覺得可以自己動手做，還蠻好的。 省能源低碳个生活方式越來越受到重視，就連工廠、辦公室乜共樣追求舒適省能源。在臺灣煞猛推動公平貿易理念个生態路，徙到三重个新工廠，就尋邱記者來做顧問。開咖啡豆个時節，機器高溫做得到200度恁高，恁仔个環境毋開冷氣，實在係堵毋著。在邱記者个建議下，用大型个風管，恁仔各種設備用到還過有效率，最重要還省到能源。 所以從外面抽進來的冷空氣會直接吹我的散熱孔，而不會去吹我的鍋爐，所以鍋爐的溫度不會因為冷氣裝了之後就降下來。因為如果我鍋爐的溫度降溫，那我就要燒更多的瓦斯。 一樓的烘豆房的話，我們就建議他們要用正確的空調去冷卻他們的豆子，而不要用浪費效率的舊的冷氣系統。那我們建議他們新的小型系統就足夠了。 總費用哦，原本從70幾萬，然後降到了50萬啊，降到了50萬，那可以預見的，就是我未來的電費還會再繼續降。對，所以說其實一個非常非常划算的一個投資。推廣綠色舒適个生活空間，邱記者用物理學，教大家來改造自家个屋下，做好屋个隔熱保溫、排氣通風，省電省能源，省能減碳就毋係淨嘴講定定。